वरः कलिकवर्णन्तर्गते भारतवर्षभरतखण्डे अस्मिन् वर्तमाने कार्तीकमासे शुक्लपक्षे कार्तीकमासे दक्षिणायने शरदृतुवे शुभनक्षत्रे शुभयोगे शुभकरणे उपविशेष श्रीमन् कौण्डिन्य गोत्रोपदेश्य विनार्पेत् रमेश बाबू सामसराव नामदेशः सामसराव नामदेशः धर्मपत्नी समेतः यशोदा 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 अंतेना यशोदा नामदेशः सकटोंबस्य पुत्रनाम संतानं स्वामी रमेश बाबू नामदेश पार्वती धर्मपत्नी समेत पार्वती पार्वती देव विनय कुमार पार्वतीन पार्वती नामदेशः पुत्रनाम संतानं विनय कुमार नामदेशः रेवंत नागकुमार नामदेशः मुरली कृष्ण नामदेशः मल्लेश्वरी धर्मपत्नी समेत मल्लेश्वरी नामदेशः जाह्नवी संतानं जाह्नवी जाह्नवी नामदेशः लक्ष्मण संतानं लक्ष्मण नामदेशः गोपीकृष्ण नामदेशः धर्मपत्नी समेतः जाह्नवी जाह्नवी नामदेशः रिधिश्री दीप्ति रिधिश्री रिधि श्री रिधिश्री जयश्री रिधिश्री नामदेशः जयश्री नामदेशः और सकुटुम्बस्य विकल्प कौंडिन्य गोत्रोपदेश श्रीनिवासराव नामदेश सकट धर्मपत्नी समेत माधवी धर्मपत्नी समेत माधवी नामदेश पुत्रनाम संतानं सुधीर नामदेश मणिकुमार नामदेशः सुधीर बाबू नामदेशः मानसा नामदेशः काटूर गोपी नामदेशः सकुटुम्बस्य धर्मपत्नी समेत श्री परमेश्वर प्रीतित परमेश्वर प्रीतित क्षेम स्थैर्य विजय आयुरारोग्याभिवृद्धिरस्तु सर्वं शान्तिप्रदहरन्तरं शत्रुप्रहारानन्तरं विष्णु दर्शनाय ब्रह्मचर्य वतरा उपवाचतेनं निरन्तरं भक्ति सिद्धान्त शबरिगिरि निवासे वर्षे वर्षे पानन्ति स्थान पुण्यफल सिद्धान्तं शबरी हरिहर पुत्र तारक ब्रह्म स्वरूप अनुग्रह सिद्धान्तं श्री परमराय स्वामी षोडोपचारं पूज्यं करिष्ये स्वाమి పదామి తృణయప్ప ఉంగరం ఏం తీసుకుని పెట్టి కట్టు మీద కట్టు సార్ పదామి తృణమయ్యప్ప భోలో గణేష్ మహారాజ్ కీ జై. పసుపు కుంకుమ తీసుకో చేతిలో. ఇయ్యనా పూలు శామించరా ఉన్నాయా? ఆ పూలు ఆడొద్దు అసలు స్వామి. రెండు పూలు అయినా పువ్వు పెట్టి చాలు. పసుపు కుంకుమ ఎలా వేస్తామంటే గౌరీదేవి ఏ నమః అంటే వదిలే, దాన్ని అనొద్దు. గౌరీదేవి ఏ నమః పసుపు కుంకుమ అక్షంతులు మూడు ఉన్నాయి దాంట్లో. పూలు పక్క పెడతాడులే దాంట్లో అక్షంతులు పూలు ముందు ముందు పసుపు. ఓం శ్రీ గౌరీ ఒక్క నిమిషం ఒక్క నిమిషం. ఓం శ్రీ గౌరీ దేవి నమః. ఆవాహయామి పూజయామి సప్తయామి అధిష్టాన సోపానం సమర్పయామి సింహాసనం సమర్పయామి. స్వామి ఒక బెల్లం ముక్క దీని మీద తీసుకురండి. బెల్లం ముక్క గౌరీ దేవి నమః. శ్రీ గౌరీ దేవి అష్టోత్తరసహస్రనామావళి పూజ్యే నమః. శ్రీ గౌరీ దేవి నమః. గౌరీ దేవి నమః. పసుపు కుంకుమ సమర్పయామి. కొద్దిగా పర్లేదు చేస్తుంది. ఓం శ్రీ గౌరీ దేవి నమః. ఓం గోవిందాయ నమః. విష్ణువే నమః. మధుసూదనాయ నమః. త్రివిక్రమాయ నమః. వామనాయ నమః. ఓం శ్రీధరాయ నమః. ఓం ఋషికేశాయ నమః. ఓం పద్మనాభాయ నమః. దామోదరాయ నమః. శంకర్షణాయ నమః. వాసుదేవాయ నమః. ప్రచ్ఛన్నాయ నమః. రుద్రాయ నమః. పురుషోత్తమాయ నమః. అధోదక్షాయ నమః. నరసింహాయ నమః. అమ్మా చించపోయినా ఒక్క పువ్వు పెట్టి చాలు. అవన్నీ చేయబారు స్వామి. ఆ కాడది కాడది అది అట్లా పెట్టారు వదిలే. ఏత్తా ఉండి నేను చెప్పిందాక మూడు ఎత్తుండు, నాలుగోది పువ్వు ఎత్తుండాలి. పువ్వు తీసి చక్క పక్కన పెట్టంతే. ఓం గోవిందాయ నమః. విష్ణువే నమః. మధుసూదనాయ నమః. త్రివిక్రమాయ నమః. వామనాయ నమః. శ్రీధరాయ నమః. ఋషికేశాయ నమః. ఓం పద్మనాభాయ నమః. దామోదరాయ నమః. శంకర్షణాయ నమః. వాసుదేవాయ నమః. ఓం ప్రచ్ఛన్నాయ నమః. ఆనందాయ నమః. పురుషోత్తమాయ నమః. అధిదీక్షాయ నమః. నరసింహాయ నమః. అచ్యుతాయ నమః. జనార్దనాయ నమః. ఉపేంద్రాయ నమః. హరే నమః. శ్రీకృష్ణాయ నమః. శ్రీ శ్రీ గౌరీ పూజ సమర్పయామి. స్వామి శరణపద స్వామి శరణమయ్యప్ప. శ్రీ స్వామి శరణమయ్యప్ప. స్వామి పూలు చించబాక కాడ ఒకటి తీసి ఉంచు. నాలుగు పూలు అయినట్టు పెడదాం. పువ్వు పువ్వుగా పూలు పెట్టాం. అటు ఒకటి ఇటు ఒకటి పెట్టు. 260 రూపాయలు ఉన్నాయి కేజీ. కేజీ 100 కిలోలు తెచ్చి పెడతాడు.